అండి, వెల్కమ్ టు మై ఛానల్. చిన్న పిల్లలకి ఏదైనా హెల్తీగా పెట్టాలంటే ఒకసారి ఇలా ట్రై చేయండి. చాలామంది పిల్లలు ఖర్జూర్ కానీ అలాగే జీడిపప్పు కానీ బాదాం ఇవేవి తినరు. సో అలాగా తినని వాళ్ళకన్నమాట ఇలా ఈ వీడియో చేస్తున్నాను. ముందైతే ఖర్జూరం నానబెట్టుకున్నాను 3, అలాగే జీడిపప్పులు కూడా 3 నానబెట్టుకున్నాను, అలాగే 3 బాదాం కూడా నానబెట్టుకున్నానండి. మార్నింగ్ నానబెట్టుకున్నాను, ఈవినింగ్ కల్లా అది బాగా నానిపోతుంది అనమాట. ఇది తొక్క తీసి బాదం ఈ 3 అలా వేస్తున్నాను మిక్సీ గిన్నెలో. మీకు రెడ్ పొటాటో అంటే తెలిసే ఉంటుంది, స్వీట్ పొటాటో అని కూడా అంటారు, తెలుగులో ఎర్రదుంప అంటారు. అలాగే కొంచెం మిల్క్ కూడా వేసి ఇలా మిక్సీ పట్టించుకున్నానండి. నేను మిక్సీ పట్టించుకున్న తర్వాత ఇలా పేస్ట్లో అవుతుంది. ఆ తర్వాత గీని కొంచెం హీట్ చేసి ఇలా మిక్సీలో ఇలా మిక్స్ చేసుకున్న పేస్ట్లో కలుపుకున్నానండి. ఇది పిల్లలకి చాలా హెల్తీగా ఉంటుందండి. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్.